హాయ్ ఫ్రెండ్స్, అందరికీ హ్యాపీ సండే. మీలో ఎంతమందికి కేఎఫ్సి చికెన్ అంటే ఇష్టమో నాకు కమెంట్ చేయండి. నాకు ఇష్టమే, కానీ ఎక్కువ తినను. నేను తిని దాదాపు 6 months అయింది. 6 months తర్వాత మళ్ళీ కేఎఫ్సికి వచ్చేసాము తినడానికి. ఇది వచ్చి వెన్స్డే రోజు తీసిన వీడియో అనమాట. వెన్స్డే రోజు మనకి కేఎఫ్సిలో ఆఫర్స్ ఉంటాయి కదా, ఆ రోజు తీసుకున్న కాంబో ప్యాక్ ఇది. ఇక్కడ మనకి లెగ్ పీస్, అలానే పెరి పెరి స్ట్రిప్స్, ఇంకా హాట్ వింగ్స్ వస్తాయి అన్నమాట. దాంతోపాటు ఒక కూల్ డ్రింక్. వీటి కాస్ట్ వచ్చి అరౌండ్ 480 అలా పడినాయి. టేస్ట్ అయితే చాలా బాగుంది. ఇక్కడ నేను చూపిస్తున్నది వచ్చేసరికి పెరి పెరి స్ట్రిప్స్ అనమాట. హాట్ వింగ్స్ అన్నీ కూడా బాగున్నాయి టేస్ట్ అయితే. ఈ సండే మీ ఇంట్లో ఏం స్పెషల్స్ చేసుకున్నారో కూడా నాకు కమెంట్ చేయండి. వీడియో నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు జోడీ వ్లాగ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.